기숙하고 왜 공무원 하시나? 자, 아 됐죠. 여기 이렇게 여기까지. 아, 지금 완벽하죠. 여기도 다 했고. 아, 이 슈트를 잘 입고 밖으로 한번 나가보자. 자, 내년이라고? 아, 그래요? 여기를 이제 우리가 걱정이 되는 게 석탄 녹조죠. 석탄 녹조. 아, 그래요. 경찰. 아, 네, 잘 보시기 바랍니다. 여기는 이제 볼 게 없고 석탄, 철광석, 녹조. 녹조를 어딜 좀. 아, 여기를. 근데 이게 너무 뜨거워. 130도야 천연가스가. 천연가스도 이거 못 갈 텐데. 너무 뜨거워가지고. 야, 근데 이거 좀 애트모슈트 좀 너무한다 이거. 이게요, 성능이 나쁘지는 않은데 이게 진짜 하나씩 해. 하나씩 가서 옷 입고 일 하나 하고 다시 내려와. 됐다. 일한다. 오, 웬일로? 이거 다시 올라와요 이러고. 이거 분명히 좋긴 한데 온도도 한번 보자. 온도도 좀 걱정이 되죠 여기가. 엑소슈트. 예, 이거. 아, 이거를 어떻게 까줘야 되냐. 이제 천연가스도 얻고 해줘야 되는데 성능이 너무 안 좋아 이게. 자, 일단 좀 맵을 좀 보고 잠깐 이거 어디다가 발전을 할지 한번 생각해봅시다. 이게 만약에 이런데 얼음 지형이 하나 있잖아. 그럼 거기다가 그냥 발전하면 쉬울 텐데 너무 얼음이 없어요. 여기 천연가스 있고. 여기로 갈까 차라리? 이걸 뽑아줘야 되잖아? 우리가? 그 뭡니까 저거를? 여기 얼음이 여기 있긴 이 위에는 있는데 이 아래쪽으로 얼음이 없어가지고 여기 있는 이 원유를 돌릴 수 있을까요? 이 열을 감당할 수 있을까? 요거? 그래서 지금 좀 걱정이야. 요 밑에 쪽으로 이제 가서 폴리머나 이런 걸 갈지 어떻게 할지 좀 고민입니다. 일단은 천연가스는 어쨌든 얻어줘야 되니까 여기 좀 팝시다. 네, 여기도 좀 파고 여기도 좀 준비하고. 냉방 공조장치 쓰자고. 냉방을 쓰자고요. 아, 저쪽까지? 근데 저기까지 냉방 해봤자 너무 멀어가지고 이거 냉방 하나도 안 될 텐데. 제일 좋은 방법은 얘의 한기를 여기 밑까지 떨궈주는 거지. 여기까지 떨궈서 여기를 식혀주는 거죠 일단. 그래서 이쪽에서 이제 발전을 해주는 게 제일 나을 것 같은데, 그러면 이제 석탄도 얻을 수 있고 녹조도 얻을 수 있으니까. 자, 그러면은 일단 얘를 닫아버립시다. 얘를 닫고 여기 취소해버리자. 여기 취소하고 여기는 취소하고. 지금 당장은 아닌 것 같아. 여기를 개발하는 건 아닌 것 같아. 내 생각에 얘를 내려. 제 계획입니다. 여기 이 한기 있죠, 여기 추운 거. 이거를 여기까지 내려요. 그래서 여기를 차갑게. 그 다음에 여기쯤에서 석유를 만드는 거지. 석유를 쓰는 거지 이제. 그 석유를 써서 만들고. 네, 구우쿠님 들어가세요. 고생하세요. 여기도 이제 원유 이거 다 써버리고. 이걸 시켜야 되기 때문에 시키는 방법이 쉽지가 않아. 아니면 여길 뚫어야 되는데 여기 밑은 너무 멀어요. 여기도 멀죠? 여기 지금 이것도 한나절 걸렸는데 여기 지금 정화시키는데도 여기까지 정화시키려면은 한 100년은 걸릴 것 같아. 자, 방법은 하나뿐입니다. 여기 뚫어요. 여기 뚫읍시다. 여기 그냥 격리구역 가가지고 여기 쫙 뚫어버릴까 여기를? 자, 일단 요거부터 뚫어. 일단은 먼저. 자, 3칸씩 해서 여기부터 먼저 좀 뚫읍시다. 여길 먼저 뚫죠. 그러면 여기 나오는 이 수많은 이 자원들 여기다 보관하면 되겠다. 자원을 이쪽으로 보관하자. 기초. 자, 그 다음에 가구 장식 됐어요. 그 다음에 여기를 싹 다 뚫어버릴게요. 이쪽 구역을 다.
여기 다 뚫어버립시다. 요렇게 여기도 뚫고 다 뚫어서 내려버리자고. 이 기지는 듀플 갈아서 만든 귀한 거라고. 이제 온도 관리 잘 되고 있나요? 온도 관리 괜찮네요. 얘랑 해가지고 서로 맞닿으니까 온도 관리 잘 될 거고. 자, 온도를 좀 여기 격리를 해줄까? 여기를 이 망사로 그래봐야 근데 이 문 때문에 완전 격리 못하겠다. 자, 그리고 여기도 여기 일단 다 뚫어요. 여기도 뚫고 여기도 뚫고. 석유를 끌어와도 석유 끌면은 여기 위까지 끌고 와서 여기서 만들어야 되거든? 석유를 여기서 가공을 해야 되거든. 열이 너무 많이 나서. 여기서 가공하면은 이 석유관을 올리잖아요. 석유 액체 단열관을 쓰더라도 여기까지 올라오는데 이 기지가 다 달궈진단 말이야. 내 말은. 파이프라인 끌고 오면은 그 파이프라인 때문에 다 기지가 더워져요. 그래서 결국에는 우리가 이 한기를 내려줘서 얘를 요 구역을 최대한 밑으로 내려줘서 밑에서 만드는 방법이 제일 베스트야. 여기쯤 여기다 놓으면은 이 관도 석유관도 요 밑으로 이렇게 해서 올려주면 되잖아요. 여기까지만. 얘도 여기까지만 올려주고 그러면 되죠. 그렇게 한번 해볼게요. 여기만 여기서 여기까지만 파주면 돼. 여기 요 정도까지만. 그 여기 슬라임은 여기도 좀 없애주면 좋을 것 같긴 한데 여기는 일단 생각 좀 해보고 여기는 없앨지 말지는 좀 생각할게요. 여기를 요 구역 없애주면 좋긴 할 거야. 근데 액체를 냉각시키자고요? 냉각시키도 그 냉각을 하는 데까지 갖고 오잖아. 이 관이 쫄쫄쫄쫄쫄쫄 이렇게 들어가잖아요. 여기가 다 뜨거워진다니까? 요 구역이 고열 피해가 너무 심해서 여기서 갈 수가 없어. 여기서는 석유를 그림의 떡이야. 그림의 떡 석유는. 그러니까 쉽게 말해서. 자, 그리고 여기도 일단은 여기는 아니야. 여긴 좀 기다려. 밑에 있던 심석 잘 써야 된다. 여기를 이제 심석으로 막아가지고 요 배관을 요 밑으로 이렇게 깔아야 돼요. 요 밑으로. 오케이? 요렇게. 자, 이 전기를 감당을 못해. 우리는 아니면. 자, 이제 애들이 벌레묵 처먹 하고 있고. 지금 버섯 잘 자라고 있나? 버섯은 잘 자라네요. 자, 이거 정리 좀 해라 얘들아. 버섯 좀 갖고 가 얘들아. 버섯 좀 튀겨 먹어. 자, 벌레 화상도 좀 해먹고 벌레묵도 좀 해주겠습니다. 그쵸? 자, 근데 이거는 수랭이 그렇게 막 성능이 좋지가 않아가지고 힘들 거야. 여기 지금 여기를 다 내가 힘들게 만들어놨는데 우리 집을 여기를 포기할 수가 없어 나는. 우리 집은 여기만 우리 집이야. 딱 집은 딱 이 구역이고요. 나머지 이제 다 부가시설들인데 냉각이 진짜 문제야. 그래서 여기 아이스 바이옴이 여기가 커요. 여기 요 규모가 되게 커가지고 어차피 계속 냉기는 떨어질 거거든. 그러니까 얘를 밑으로 여기까지 떨궈주는 거죠. 아니면 여기를 개발해도 돼. 여기 개발하는 방법도 있는데 여기도 멀어요. 제법 여기 요렇게 파면 되긴 하는데 그럼 결국엔 또 여기 슬라임 지역도 여기 다 정화해야 되잖아. 정화하려면 얼마나 힘들어. 힘들죠? 요것도 만만치 않고 어쨌든 이 간헐천도 먹고 석유도 먹어야 되니까 여기로 내려줘야죠. 자, 이렇게 석유 캐는 게 이렇게 힘들어. 우리 그 기름값이 비싼 이유야 이게. 이렇게 힘드니까 기름값이 맨날 비싼 거예요. 자, 여기 온도 27도. 자, 이거 온도가 살짝 높아요 얘네. 여길 좀 열을 좀 차단을 해주자. 자, 여기를 화강암으로 해서 여기 열 차단 좀 해줄게요. 너무 뜨겁다. 근데 문제는 석유 캘려고 액체 펌프 해도 액체 펌프가 못 견디더라고요. 아, 그래요? 액체 펌프는 심석으로 못 가나? 그러네. 얘네 어떻게 버티지? 그럼 결국에 냉각을 해줘야 되는 거야? 거기를 다? 과열온도 15도 플러스 15도 하이서멀. 심석으로 가야겠는데? 심석으로 가야겠네.
단열 액체관을 석유가 검은색인가요? 예, 검은색이고 여기는 여기 간헐천은 이쪽. 자, 침석으로 가야겠다. 액체 단열 액체관에 전부 다. 여기 좀 파 얘들아. 여기 일단 우선순위 좀 높여서 좀 파줄게요. 그래서 요 찬 공기를 쭉 내려줍시다. 아니 한 요정도만 차단해서 요정도에서만 만들어도 땡큐야. 요정도에서만 만들어도 돼 우리는. 이거 못 없애는 게 좀 아쉽다. 이거 타일 없앨 수 있으면 참 좋을텐데. 얘가 길을 떡하니 막고 있어 너무. 자, 여기 패면 어쨌든 이 석탄도 나오니까 석탄 캐는 셈 치고 캐주죠. 점액 폐균은 이쪽에 없고, 여기도 이제 점액 폐균 다 죽었죠. 여기도 이제 다 캐도 돼요. 여기도 이제 다 우리 겁니다. 요거 여기 있는 심석이랑 슬라임이랑 해서 다 캐가지고 없애도 돼요. 여길 좀 개발을 할까? 여기 간헐천 개발해가지고. 여기 어차피 균이 하나도 없잖아. 이쪽에 다 내려줘도 될 것 같은데. 이따 생각해봅시다. 자, 여기도 좀 캐. 심석 빼고 다 캡시다 일단. 금화말감 아니면 못 붙인다고요? 금화말감도 돼요? 오, 금화말감은 있어요. 좀 많아요 금화말감. 2만 개나 있기 때문에 금화말감으로 가도 되죠. 그러면 녹조가 4,000, 석탄이 46톤. 녹조가 좀 많이 없네요. 이제 녹조도 좀 캐줘야겠다. 이런거 여길 좀 캘까? 녹조 좀 캘까요? 여기도 캐면 녹조 나올텐데. 근데 일단 애들이 좀 추우니까 요거 옷 좀 입히자. 이거 뭡니까 요거 옷 요거 만들자 얘들아. 냉방조끼 좀 만들어봐. 애들 추우니까 냉방조끼 만듭시다. 여기도 익혀주고. 자, 이제 여기가 문제인데, 여기 들어가는 길이 동선이 좀 짜증나는데, 여기서 이렇게 해서 이렇게 동선이 좀 불편하네. 어허! 요즘 뜸했죠. 헤헤. 감사비 겸사겸사 뇌물 겸사겸사. 다음에 트위치 돈 들어오면 먹방각 한번 잡아주세요. 4만원 후원하고 만원은 황금리신 틀려다 그냥 5만원 바로 썼어요. 아, 감사합니다. 호카님 감사합니다. 뇌물 감사합니다. 아, 또 호카님 제가 컴퓨터 맞추는 거 도와드렸더니 또 이렇게 뇌물로. 고맙습니다. 네, 먹방 한번 잡죠. 네, 먹방 날 잡읍시다. 내일은 일단 저는 휴방하니까 다음 주말이나 한번 해서 합시다. 오염된 물 차갑게 해서 기름에다 부어. 그거 택도 없어. 그걸로는 여기를 뚫어야 돼. 진짜 그거 말고 방법이 없어. 진짜로. 이 심석밖에 요거밖에 없어요. 지금 방법은 무조건 뚫어야 돼 여기. 자, 이거 청소해주고. 자, 여기도 길을 좀 뚫어줄까? 여기는 잠깐만, 여기 온도가 이쪽 온도가 일로 내려오면 좀 그런데. 자 일단 여기 내일 모레 방송합니다. 네, 내일 모레. 내일은 방송 안하고 내일 모레 합니다. 네, 구우코님은 항상 일단 일부터 잘 치르시고. 네. 여기도 내려주고. 뭐 죄송하실 필요도 없고. 자, 본인 일이 먼저입니다. 자, 이쪽으로 좀 가지고 여기도 좀 깨봐. 여기 깨고 얘도 좀 치워봐. 자, 치워서 이쪽으로 길을 좀 갈게요. 이렇게 해서 이쪽으로도 가게. 여기도 뚫어줍니다. 여기 지금 찬 공기 내려오죠? 여기도 뚫어가지고 여기 차갑게 해줄게요. 그 다음에 이제 저쪽 녹조를 갈까 말까는 좀 고민해보고. 자, 일단 이거 복사해서 붙여넣기 하고요. 자, 여기 어디다가 저거 하나 가야 될 것 같은데.
여기쯤에다가 요걸 한번 정리를 할까요? 일단 얘를 6순위로 정리를 하고요. 얘네는 우선순위 4순위로 하고, 자 얘네는 4순위로, 그리고 얘네 한번 정리 때리고 갑시다. 얘네를 자 정리를 한번 하고 가요. 이게 좀 많이 쌓였기 때문에 기름 온도에 140도 정도 돼요 지금. 아 여길 다 뜯어버릴까 그냥? 여기부터 뜯어가지고 녹조도 좀 떨어진다 싶으니까 4톤이잖아요 지금. 석탄도 좀 슬슬 가물가물. 석탄은 괜찮은데 야 여기 뉴트로늄 벌써 나온다 여기. 와 여기는 아예 옆으로 닿겠죠. 염소간헐천 돌도 팔려고요. 아, 염소간헐천 돌이요? 아 이건 팔면 안되죠. 못 파요 어차피. 자 애들 이제 다 모아나 한번 봅시다. 이거 복사해서. 여긴 슬라임이 있던 데지. 여기 슬라임에 지금 점액 폐균 없죠? 네 괜찮아요. 슬라임은 다 이쪽으로 넣어주고, 오염된 산소도 다 떨어지고. 저 또 부실 수 있어요? 어떻게? 저걸 어떻게 부셔? 뉴트로늄? 자 일단 기체 한번 볼까요? 기체 상태는 지금 엄청 좋죠? 아 버그로. 자 여기도 지금 다 뚫렸고, 이쪽이 이제 문제인데, 이쪽은 근데 자주 내려가는 곳이 아니라서 여기는 대충 해주면 됩니다. 그리고 여기도 됐고, 여기 이산화탄소는 어쨌든 건드리면 안되고. 자 이제 이거 좀 켜주죠. CO2 활성화. 이산화탄소 좀만 없애줍시다. 자 1200 됐어. 자 이렇게 녹조가 슬슬 없죠? 녹조가 이제 4톤. 요것 좀, 여기도 녹조 있으니까 요것도 캐면 될거야. 애들이 지금 안 하는 거 보니까 지금 일이 좀 밀린 것 같은데, 일단 애들 차가운 거 옷 좀 입히자. 자 일단 요 옷, 요거 에일 캡틴 먼저 입히고, 자 그 다음에 호카니 입히고, 자 그리고 세컨드 플랜 입히고, 자 그 다음에 시방이 입히고, 자 그 다음에 포등포등이 입히고. 됐어. 슬라임으로 녹조 만든, 슬라임 짜도 되긴 하는데 여기에 녹조 캐면 돼요 그냥. 제일 간단한 방법은 여기 있는 녹조 캐면 되는 거야. 여기 지금 오염이 안 됐거든요. 점액 폐균이 없거든요. 여기 있는 거 녹조 중간중간 있는 거만 좀 캐도 꽤 됩니다. 뭐 정 안 되면 진짜 슬라임 짜면 되는 거고. 예, 수현님 어서 와요. 아 근데 슬라임 짜면 이제 석탄이 또 많이 들 거 아니야. 그래서 좀 그렇죠. 그냥 물 분해를 최대한 많이 해주는 게 장땡이야. 요거 왜 안 짓니? 요거 빨리 지어라 얘들아. 요거 좀 지어봐. 요거 먼저 지을게요. 여기 온도가 지금 좀 높아지려고 그러거든요. 좀 뜨거워지려고 그러니까 온도 좀 관리해주죠. 여기도 단열 타일 좀 가봐. 여기도. 자 단열 타일 좀 지어서 여기 온도 좀 관리 좀 합시다 우리. 됐어. 이러면 이제 온도 관리 되죠 여기. 됐어. 열은 이제 위로만 뜨니까 괜찮아요. 자 기다리자. 자 그러면은 이제 그 다음으로 할게 요거 정리부터 해줄게요. 자 이거 정리. 석유 가공 건물 있어요. 예. 자 빨리 오늘 플라스틱을 만들어 보겠습니다. 요거 다 정리하고 여기 까고, 그 다음에 여기 까고, 여기 정리하고, 여기다가 이제 생산시설 준비해주고, 여기다 딱 준비하면 될 것 같아요. 여기 요쯤에. 그 다음에 이제 증기간헐천 하고요.
그 다음에 바닥 메꿔서 바닥 확실하게 단열해주고 이중으로. 그 다음에 여기로 단열관 쭉 묻어주고. 자 이렇게 열이 이 석탄 발전기에 4배나 나요. 이 열 발생하는 양이. 열 발생도 중요한데 열 들어오는 것도 워낙 많아가지고 발생도 많이 하고. 사실 제일 나은 거는 여기 그냥 싹 없애버리면은 이 개발자 모드로 이거 쫙 해가지고 여기 팍 하면 여기까지예요. 쭉 떨어져가지고 얼마나 상쾌할까. 정리하는데 한 10만 년 걸리겠지 그러면? 아 이게 압축 저장고가 애들 압축을 안 하는데? 자 이거 압축 저장고 우선순위 높여봐 이거. 수입 온리. 자 복사 붙여넣기. 자 그리고 아하 이거 참 실로 복사 붙여넣기 하고요. 여기를 정리를 6으로 해요. 이렇게 하면 정리합니다. 이쪽으로. 자 됐어. 억만 년 걸린다고? 일단 한번 정리하고. 여기 진짜 한 100일은 걸릴 거야. 여기 다 하려면은. 아 애들 막 채굴 장비 같은 것도 좀 좋은 거 나왔으면 좋겠다. 수랭 안 돼요 수랭 이거. 위에서 아래로 물 올려서 내리고 다시 위쪽으로 올려서 다시 떨구고 그렇게 할 수는 있는데 큰 차이는 없어요 이게. 어쨌든 여기가 예를 들어서 한 100도가 돼버리잖아? 수랭으로 여기서 퍼서 올리는 순간 이미 여기가 다 100도가 돼버리는 거야. 다시 내려가봐야 소용이 없어 그때는. 증기 때문에 망한다니까. 우리 기지가 망해요 기지가. 자 그 다음에 호카니까지 입혔으니까 그 다음 누구야? 아니지 잠깐만 포동포동까지 입혔죠. 케르니아. 자 케르니아 입히고 그 다음에 신신한 곳 입히고 그 다음에 빙고 입히고 그 다음에 구우콘 맛있정 입히고 됐어. 이제 마지막에 이니마 입히면 되겠다. 자 일단 냉방조끼 다 입혀가지고 찬지역 빨리 여기 작업합시다. 빨리 만들어. 자 내려주는 게 장땡이야 그냥. 여기는 내려주면 돼요. 여기 정리. 그래서 이거 다시 이제 5순위로 해서 복사해서 붙여넣기 합니다. 자 이것도 수입 원리를 끄고요. 자 복사해서 붙여넣기. 됐어. 자 이제 그 다음에 여기 깝니다. 이제 여기 까줘요. 일단 여기부터 다 까주겠습니다. 여기까지. 녹조가 몇 개입니까? 4100. 약간 있어요 녹조. 여기 좀 있는 거 있으니까 요거 캐면 될 거고, 요 밑으로는 이제 녹조 같은 거 없겠지? 그쵸, 요 밑으로는 없죠. 이제 다이아만 있고 녹조는 없네요. 자 여기도 살짝 녹조 있으니까 여기 녹조도 캡시다. 자 이제 마지막 친구 이니 입히면 됩니다. 자, 이니 입히면은 요거 다 입죠. 좋아, 냉방조끼로 전부 다 마무리했어. 녹조 빨리 여기를 캐야 돼요. 여기 캐서 내려줍시다. 바닥을 여기는 이제 50도라서 여기까지만 50도까지만 해도 괜찮아. 사실은 50도도 양반이야 지금. 여긴 뜯으면 이제 이산화탄소 다 빠질 텐데. 이거 없애주고. 자 기압 스위치 좀 돌려줄게요. 조금 더. 자 얘는 이제 꺼줍니다. 자 비활성화 해줘요. 그리고 가스 필터도 비활성화 해줘요. 자 좋아요. 녹조가 일단 4100. 석탄은 괜찮은데 녹조가 걱정이다. 여기는 이 짜잘짜잘한 녹조들 캐봐야 얼마 안 될 텐데. 슬라임 짜버려야 되나 진짜. 이런 것도 녹조가 있긴 한데
여기 아이스 바이옴. 여기 녹조 캐면 되긴 하겠다. 여기 녹조 많아서. 석유 가공하는 기계요? 이거는 엄청 높아요. 얘는 괜찮아요. 얘는 2만 동가까지? 2천 도까지 버텨요. 얘는 괜찮아. 근데 이제 관부터가 문제지. 단열관부터. 자, 일단 여기 쭉 해주고요. 한 이쯤에다가 이거 열어주고, 그리고 길을 일로 가. 이거 지어주고 여기다가 받침하자. 이렇게. 자, 단열관 심석으로 만들면 2000으로. 예, 단열관까지도 괜찮아요 지금. 예. 슬라임이요? 이거 그냥 담그면 돼요. 이거 물에다가. 이거 물에 담궈 놓으면 됩니다. 이거는. 이건 걱정 안 해요. 그냥 여기다 담궈놔도 돼요. 슬라임은. 오염된 산소 이거 보기 싫나요? 이쪽으로 담궈줄까요? 이거 그냥 무시하고 있는데. 자, 얘 물에 담궈주죠? 그러면 담글 수 있어요. 얘도. 자, 얘 담궈줄게요. 슬라임. 아니 또 누가 옷 벗었어. 아, 여기 냉방조끼 또 벗은 거 봐. 이거 누가 벗었어. 이것도 없애요. 그 다음에 두 개 가고 배관, 액체관이 여기로 액체가 안 될 텐데. 지워주고. 됐어. 이렇게 해서 됐어. 이렇게 가주면 되죠. 그리고 여긴 좀 이따 가고. 아, 이게 왜 애들 다 냉방조끼 벗었어. 훌렁훌렁 덥다고. 이게 이제 좀 있으면 추워져 얘들아. 어허, 이거 참 덥다고 지금 다 벗었죠? 이제 배수기 좀 어디다 놓자. 빨리 이거 우선순위 좀 높여봐. 여기 이거 슬라임 좀 담궈버립시다. 자, 여기를 이렇게 캐서 여기다 방하자. 훌렁훌렁 다 벗어버렸어. 자, 여기다가 액체를 모든 우영을 이렇게 하면은 여기 좀 담궈져요. 롱하. 아, 노아님 어서오세요. 자, 어서오세요. 이거 시설 아니야. 활성 물병 운반 활성화. 자, 이렇게 해서 물을 좀 정리를 아무데나 청소를 해주면은 여기다 넣습니다. 이렇게. 자, 됐죠? 이러면은 이거 안 피죠? 이제 슬라임 안 새죠? 여기 질척한 발이 좀 짜증나는데? 여기를 일로 가게 하자. 자, 지워봐. 지우고 이것도 지워봐. 자, 이렇게 해주고 떨궈주고 열로 내려가게 할게요. 여기
여기 근데 이거 사실 통기성 문으로 놔도 여기는 왔다 갔다 되겠다. 봐봐, 춥대잖아 지금. 자, 예 캡틴님 어서와요. 자, 여기 우선순위 높여주고 여기 이제 다 지워주고. 자, 자 이제 이거는 없애주면 됩니다. 이제 여기 이제 물 이제 오염된 공기 안 나오죠? 이렇게 하면은 여기 슬라임 보관 완료된 거고. 자, 그리고 얘도 지워주고 여기 사다리로 놔 여기를. 자, 그리고 여기다가 장식을 이쪽으로 하고 조각상을. 자, 이 두 개 없애주고. 얘 없애주고 여기도 없애주고. 자꾸 이쪽으로 왔다 갔다 안 하게 합시다. 일로 왔다 갔다 하니까 너무 저거네. 너무 바쁘네 애들이. 자, 우선순위를 좀 높여줄게요. 여기 좀 높여주고 이것도 없애주고. 됐어. 아, 여기 슬라임 때문에 어차피 일로 들어가긴 하는구나. 자, 여기로 사다리 놔줘요. 이렇게 됐어요. 이쪽으로도 수확할 수 있게. 슬라임을 일로 빼줄까? 그냥 슬라임을 여기 보관하자. 여기다가 슬라임 이쪽으로 빼줄게요. 지금 이게 좀 동선이 좀 비효율적이라서 동선을 좀 고치고 있습니다. 자, 이러면 이산화탄소도 아마 안 빠질 거고. 이산화탄소 안 빠지겠죠? 여기로 살짝 빠지나? 잘 안 빠질걸요? 여기로? 그치, 1600이요 1300이라서 안 빠지지. 자, 안 빠지고 얘는 돌아가고 있는 거니? 1600일 때 1500일 때 1500 이상일 때 항상 키게. 얘는 전력 연결됨. 가스관이 비어있어? 잠깐만. 아, 얘도 지금 이게 안되네? 잠깐만, 요거 연결해야 되네. 통풍. 근데 얘 가스관 원래 B잖아. 얘 가스관 없죠? 얘는 원래. 아닌가? 얘 원래 가스관 없지 않나? 그치, 얘 가스관 없잖아 원래. CO2 제거기가 가스관이 있어요? 없지 않나? 없잖아. 그쵸? 이거 이거 제대로 돼 있는 거죠 지금? 왜 작동을 안 하지 근데? 물 한번 볼까? 물이 안 오나? 아, 물이 꺼져 있구나. 아, 잠깐만요. 배관을 액체관 칠로 해서 액체관이 끊겼네. 여기 연결해 주고요. 그리고 여기다 배수기해서 슬라임을 이쪽으로 할게요. 자, 우선순위를 조금 높여주겠습니다. 자, 그리고 여기도 압축 저장고를 이쪽으로 가요. 자, 우선순위를 높입시다. 자, 이렇게. 그리고 여기에 모든 유형 9 물변 운반 활성화. 됐어. ZH님 어서오세요. 됐어. 이거 빠지고 이거 이제 철거해주고요. 자, 아니 아직 철거하지마. 철거 취소해봐. 자, 그리고 이거는 모든 유형 꺼줘요. 자, 복사해서 붙여넣기 해주고 얘는 얘가 슬라임. 저기에 유기물에 슬라임. 아니면 슬라임을요 여러분들 소독할 때 표백석이랑 같이 넣어놓으면은 자동으로 저게 되더라고요. 정리 이거. 자, 7로 정리해주고. 자, 슬라임 저쪽으로 옮길게요.
자, 그리고 여기 청소합니다. 그래서 이제 이거는 제거해줘요. 자, 됐어. 자, 청소하고 이쪽으로 옮기고, 일단 슬라임 이쪽으로 옮겼어요. 싹. 이산화탄소 안 빠질 거고, 이제 슬라임 빠질 거고, 슬라임 다 뺐죠? 자, 여기 이제 지워줍니다. 자, 그리고 여기도 청소해주고. 됐어요. 됐다. 아, 됐네요. 자, 마무리 됐고, 이제 이쪽에 요 자원 받침대 갑시다. 이쪽으로, 여기로 갈까? 여기가 차라리 나을까? 여기가 타일이 너무 저거라서 여기를 하나 넘어가야 되잖아? 오래 걸리려나? 진짜 실력으로 가신 거예요? 그럼 실력으로 갔죠? 실력이라고 할 것도 없지만 이거를 위치가 너무 애매해. 나 이 유적의 위치가 진짜 나를 고통스럽게 하고 있어. 여기를 일로 갑시다. 일로 가고, 자, 그리고 우선순위 좀 높여봐. 자, 네, 치트 아닙니다. 시작 위치만 치트로 봤죠. 대신에 시작 위치는 스타팅이 반 이상 먹고 가는 게임이라서 어차피. 자, 여기 이제 까고, 여기 지금 몇 도입니까? 좀 많이 떨어졌죠? 20도까지 떨궜어요. 여기 일단 온도는. 자, 20도까지 떨궜고, 이산화탄소 빠지고 있고, 염소는 이제 빠질 거고요. 여기 지금 버섯 잘 자라고. 요거 오염된 산소 비워줘. 자, 비워주고. 식량이 상했습니다. 자, 이거는 어쩔 수 없고, 얘도 자원 부족. 이 버섯은 기다리고. 자, 계속 내려가. 자, 균도 괜찮고 스트레스도 괜찮습니다. 지금 문제는 이제 녹조가 이제 3600이죠? 자, 그 다음에 이거 지워주고, 여기도 시설물 지워줍시다. 다 지워주고, 자, 여기도 타일 전부 깔아요. 타일로 전부 타일로 하고, 여기 장식을 조각상으로 하고, 그리고 요거 다 없애주고. 아, 얘 또 갇혔다. 얘. 지워봐. 그렇지, 이렇게 올라와. 자, 이렇게 올라와. 됐어. 자, 김주명님 어서와요. 이 유적 너무 위치가 마음에 안 들어. 없애버리고 싶어, 유적. 진짜. 자, 이제 여기랑 파가지고 여기쯤에 한번 만납시다. 여기서부터는 이제 단열 타일을 써주면 좋겠죠? 아무래도 단열 타일을 심소로 화강암으로 해서 단열 타일 갑시다. 일단 자, 여기부터 이제 온도가 좀 까다로울 거야. 여기. 자, 애들 다 어딨니? 우선순위 좀 높여봅시다. 자, 화강암으로 이렇게 가줘요. 여기까지. 자, 이 우선순위 6으로 쭉 합니다. 됐어요. 자, 이렇게 해서 갑시다. 가야 되겠습니다. 여기를 일단 타일을 먼저 7로 하고 파는 거를 6으로 해요. 그래야지 이게 자원이 안 떨어져요. 여기 두 칸 캐는 것도 자원도 좀 아껴야 되기 때문에 얘를 우선순위를 높여주고 이렇게 가주면은 편리합니다. 자, 근데 얘네는 왜 다 일로 다닐까? 여기가 더 빨라요? 이동 속도가? 타일보다? 타일보다 사다리가 더 빨라? 똥물 안 터져요. 괜찮아요, 똥물. 자, 여기 지금 슬라임 제대로 돼있고 슬라임 안 나오고, 얘는 좀, 요거는 그냥 냅둬요. 얘는 뭐 그냥 냅두면은 한번 닦아주자. 여기 어차피 얘는 뭐 떨어지면 되는 거고.
슬라임은 닦아주죠. 여기가 이게 있구나. 여긴 못 봤다. 자, 청소 한번 해. 자, 얘네 다 요쪽으로 빼버리면 되죠? 그쵸? 자, 액체 운반 7 됐어. 케르니아님 어서와요. 자, 청소 한번 해. 그 여기 염소가 또 모였네요. 염소도 한번 빼줘야겠는데. 염소는 일단 냅둬요. 여기 염소는. 자, 네, 오늘 방송합니다. 예, 내일 쉽니다. 내일 오늘 방송하고. 네, 청소 한번 해줘. 싹 청소해주고, 여기도 청소해줘. 그냥 싹 해줘 얘들아. 청소 일단 우선순위 7로 해서 한번 청소시킵시다. 질척거리는 발이 짜증나니까 스트레스 받아서. 아, 왜 계속 여길 방을 만들어줬는데 왜 일로 오죠? 나 열로 빠르게 가라고 이거 지어줬는데 애들이 다 일로 가. 일로 다녀. 미치겠네. 아이템 슈트 이거 꺼요 이제. 됐어. 리몰드 안 합니다 요새. 자, 여기 됐고, 지어주고 생각보다 똥물 양이 많네. 뭐 절로 다 빼주면 되죠. 우리의 똥물 수조가 있지 않습니까? 이럴 줄 알고 모아둔. 자, 그 다음 이거 정리해. 이 똥물도 다 빼 얘들아. 똥물 다 빼버리고, 여기 똥물도 빼버리고. 자, 좋아요. 자, 가지고 지금 84,000 녹조가 3,300. 녹조는 여기 이제 캐고 여기 캐면 조금 올라갈 거고. 석탄이 49톤. 석탄은 괜찮고 녹조가 문제네. 온도가 몇 도죠? 여기가 44도 정도 되니까 여기는 뭐 그렇게 높은 온도는 아니네요. 어차피 40도면은. 그리고 여기도 염소. 여기 원래 온도가 이렇고. 잠깐 이거 좀 이게 저게 안 되네. 축소가 안 되네. 산소 빼봐. 자, 됐다. 여기 다 됐고, 이쪽에 있는 녹조를 좀 캐야 되나? 녹조를 어디서 얻어주지? 여기도 녹조가 있긴 한데